안녕하세요. 2024년 8월 11일 일요일 아침 기도 시간입니다. 네. 하나님은 자연 속에서 끊임없이 능력을 행사하신다. 누가 손바닥으로 바닷물을 헤아렸으며 뼘으로 하늘을 쟀으며 땅의 티끌을 되에 담아 보았으며 접시 저울로 산들을 막대 저울로 언덕들을 달아보았으랴. 이사야 40장 12절. 시편의 저자는 이렇게 말한다. 하늘이 하나님의 영광을 선포하고 궁창이 그의 손으로 하신 일을 나타내는도다. 날은 날에게 말하고 밤은 밤에게 지식을 전하니 언어도 없고 말씀도 없으며 들리는 소리도 없다. 자연 속의 위대한 것들을 하나님이라고 생각하는 사람들이 있다. 그것들은 하나님이 아니다. 하늘에 펼쳐진 사이는 모두 하나님을 가리키는 역할을 다할 뿐이다. 그것들은 하나님의 도구이다. 하나님은 만물의 창조주이시며 감독자이시다. 거룩한 존재인 그분께서는 자신의 피조물을 떠받치신다. 산을 창조하고 균형을 유지해주는 그 손길이 태양 주위를 맴도는 세계들의 신비로운 행진 또한 지도한다. 하나님의 말씀에서 자연의 이치에 대해 언급하지 않은 부분은 거의 없다. 하나님께서 햇빛을 주시고 비가 내리게 하신다. 그가 산에 풀이 자라게 하시며 눈을 양털같이 내리시며 서리를 재같이 흩으시며 우박을 떡 부스러기같이 뿌리시나니 그의 말씀을 보내사 그것들을 우기시고 바람을 불게 하신즉 물이 흐르는도다. 비를 위하여 번개를 만드시며 바람을 그 곳간에서 내시는도다. 성경은 자연의 독립적인 법칙 따위를 말하지는 않는다. 하나님께서 물질과 특성을 부여하여 자신의 계획을 진행하시는 것이다. 그분은 자신의 도구들을 활용해 식물이 번식하게 하신다. 그분이 이슬과 비와 햇빛을 보내어 우거진 실록이 카펫처럼 땅을 뒤덮게 하시며 관목과 과일나무들이 싹을 틔우고 꽃을 피우고 열매를 맺게 하신다. 씨앗이 스스로 싹트거나 이파리가 돋아나도록 법칙이 정해져 있다고 생각해서는 안 된다. 하나님은 법칙을 세우셨고 이 법칙들은 하나님의 뜻대로 결과를 이루는 도구에 불과하다. 하나님의 직접적인 섭리로 작은 씨앗 하나하나가 땅을 뚫고 나와 생명이 움튼다. 돋아나는 이파리와 피어나는 꽃송이는 모두 하나님의 능력으로 말미암는다. 리뷰 앤드 헤럴드 1904년 3월 17일 기사입니다. 아멘. 220년이 넘은 기사인데요, 그죠? 오늘날에서. 네. 오늘도 하나님의 능력 속에 우리가 있음을 다시 한번 생각하고 이 산천의 모든 것들이 하나님의 섭리 아래 그의 능력의 솜씨 아래 생명을 유지하고 우리 인간을 위해서 존재함을 감사하며 하나님께 영광 돌리는 하루의 일과가 되기를 비우겠습니다. 아멘. 감사합니다. 기도하시겠습니다. 네. 능력의 하나님 아버지시여 저희들을 위하여 이 세상을 창조하시고 주의 끊임없는 사랑과 또 은총을 늘 감사하도록 저희들을 인도하시니 주의 은혜를 감사합니다. 아멘. 세상의 모든 것이 다 주의 섭리 아래 주님의 계획 아래 운행되고 또 생명을 유지하고 있음을 감사하고 주의 섭리 속에 오늘도 우리를 몸담아 살게 인도하여 주시옵소서. 아멘. 하나님 우리의 모든 삶 속에 주께 영광을 돌리며 주께서 우리와 함께 하시는 그 크신 은혜의 능력을 의지하며 사는 귀한 하루가 되게 인도하시고 우리의 가족과 또 우리의 이웃과 세계의 모든 일들이
다 주의 통치 아래 있음을 깨닫고 아멘. 늘 주 앞에 가까이 가는 삶이 되게 인도하옵시기를 예수님의 이름으로 간절히 기도하옵나이다. 아멘. 와, 뭐, 너무 감사. 제 아침 기도 이 영상이, 와, 우리 교수님네 부부가 오셔가지고, 아이고. 진짜 빛이 나네요. 이제 거기에 저희 시청자가 적어도 10명에서 100명까지 있는 걸 제가 확인했거든요. 그러니까 인사 좀 해주세요. 저 작년 거기다 두고 보시면서 이야기하세요. 여러분 하나TV 매일매일 기도력에 의해서 은혜를 받고 감사하는 생활하시는 모든 시청자 여러분 감사드립니다. 저도 한 부분 주 앞에 헌신하며 같이 기쁨과 슬픔과 인간의 모든 감정을 같이 나누기를 바랍니다. 하나님께서 늘 생활에 함께 하셔서 매일매일 하루하루가 보람된 하루가 되시기를 비오며 인사를 대신합니다. 감사합니다. 네. 너무 감사합니다. 우리 50년 지기 우리 친구 네.